침대 개 넓은데? 신발. 벽난로. 와, 욕도 쩐다. 다시 닫아. 내일 또 여는 거야. 가위바위보 해. 그래도 샤워를 그래도 가려주는 게 낫지 않아? 똥 거 뭐. 어차피. 사 씻고 있으면 안 보이잖아. Yeah, hello, this is room number 27. Yeah, can I use fireplace for now? Yeah, okay, thank you. Few minutes. 진짜 찐이야. 아니, 잘못 본 거 아닌데 여기서 서비스로 그냥. 우와. 아, 부메랑이야? 아, 동영상? 근데 이런 건 나중에 봐도 재밌으니까 괜찮아. 편집 안 하겠다는 소리 합리화 벌써 하는 거 같은데 나? 그냥 짠 넣는다. 내일 우리 둘 다 몸이 멀쩡하게 일어나야 될 텐데. 그래야 수영한다고. 내일 아픈 거 티내기 어떻게? 오케이. 나 안 될 것 같아. 나 안 될 것 같아. 진짜. 날씨 우리 오늘 너무 판단력이 다 좋았어. 그니까. 우리 결국 깜깜마을 가서도 6시 반? 이랬지만 9시까지. 막 이거 봐! 줏대 있게 판단해. 가서 보는 그러니까 거야. 가서 물어보고 판단해. 미안. 그럼 미안하고 할까? 그냥 하고 미안하다고 하지 마. 아 근데 그것도 하지 마? 좀 찔려서. 뭘 찔려. 어차피 할 거. 그럼 그래. 응. 미안하다고 안 해도 돼. 그럼 안 고마워라고 해. 그게 나. 그리고 옷. 옷 얼마였지? 10만 동, 10만 동에서 20만 동. 이날은 별로 안 썼어. 오늘이 입장료 때문에 맞지. 나머지들은 다 싸. 많아서. 나머지들 근데 뭔가 이걸로 해가지고 뭔가 난 더 알찬 느낌이야. 우리 모은 돈으로 써가지고. 그러니까. 나 생각 한 번도 이거 추가 비용 완전 50만 원 있어. 우리. 지금? 저걸 깨면 뷰를 보고 잠을 깰 수 있을 것 같아. 10개. 응. 야, 미리밖에 없어. 너 잠깼어. 병은아 얼른 밥 먹고 수영장 가자. 근데 아직 조금 끝부분은 흐리긴 하다. 그래도 이게 어디야. 코앞에 있는 걸 보고. 왜 손을 근데 항상 사진 찍을 때 이렇게 넣어? 뭐 중심 잡는 거야? 중심 잡는 거야? 내 중심 여기 봐. 아, 중심축이. 아 쩐다. 이거 어떻게 해야 되지? 뭐 데블스 플랜이 맞다니까. 이건가? 귀여운데? 그러게. 약간. 날씨 좋고요. 수영이 딱 좋은 날씨고요. 진짜 사람 없어. 아니 여기 피치가 유명한가? 피치가 약간 그 사파 시내만 보고 왔다 하면은 사파를 봤다고 하면 안 될 것 같아. 그러니까 그거는 사파가 아니야. 그치? 진짜 이런 모습을 봐야. 그러니까 세 개가 있네. 약간 느낌이 깎깐마을은 또 이 느낌이 아니잖아. 진짜 완전 시내랑은 딴판이네. 써니사이드. 써니사이드. 나도 써니사이드로 해달래. 아저씨의 산책. 배를 너무 내밀었어? 지금 배를 집어넣을 수가 없어. 난 찍어줄게. 저기 우리 방이겠지? 저기 여기 딱 카메라 설치하고 우리 둘이 저기 앉아서 여기 이렇게 경사진데도 집이 하나하나씩 있어, 틈마다.
야옹이 또 있네. 이런데? 못하는 것보단 나아. 우와. 근데 이건 그냥 뷰 보면서 수영한 보면서 수영하는 게 그냥 못 들어가겠어. 야, 다 들어갔네. 얼른 와. 옆으로 와. 경아 생각보다 너무 깊어. 거기 1.6이잖아. 나 지금 튜브 줄까, 튜브? 내 자존심을 건드리지 마. 그림 같아 지금. 되게 그림자만 보이는 게. 지금 빨리 괜히 바쁜 척하면서 그래. 지금 아이 그런 거 말해. 연출. 그거 아니고 바쁜 척. 오랜만에 보네 고양이. 마아. 야옹. 마아. 저러다가 여기까지 올라오면 어떡해. 근데 저기까지는 모르겠어. 해치진 않을 것 같긴 해. 근데 만약에 해치면은 와 여기도 멋있는데. 당황스러워. 만들어봐. 제가 한번 반미를 만들어 보겠습니다. 빵이 여기가 되게 맛있을 것 같아. 나 너무 커. 근데 나 너무 큰데? 내 건데? 아 미안. 아, 내 건데. 나 나눠주는 줄 알고. 그 위드라고 써있던 게 정말 그냥 곁들여 나오는 진짜. 거예요. 이 누른다. 원래는 여기를 좀 파주거든? 그냥 이게 진짜 그냥 위드야. 그냥 조식 먹네 다시 너. 그러니까. 너무 잘 구워줬다 미안. 역시 튀김 최고. 반미니까 반만 먹을까. 근데 손으로 잘라도 돼? 그냥? 얘네도 그냥 알아서 먹어. 아 진짜 커. 아 근데 진짜 반미를 네가 못 먹어봐서 너무 웃기다. 거기 가서 먹을 수 있으면 먹어보자. 근데 가끔씩 추가를 해달라고 해서 아니면 시장 반미는 웬만해서 딱 계란이랑 어머 언제 이렇게 올라갔어? 여기 한 번만 쫙 해줄 수 있어. 이거 훨씬 좋네. 사우비에서는 약간 좀 여기가 더 비싸. 20만 동 정도 비싸. 2만 동 정도 비싼 것 같아. 근데 너무 좋은데? 넓다. 경아 너한테도 넓을 것 같아. 너 괜찮아? 아 아닌 것 같은데. 경아. 그때보다 낫다.